大家好，我是 Lolo 啊。咁咧，今日我哋呢个服咧就出咗呢个新拜山鱼青崖啊。咁咧，我就即刻组咗一队咧去开荒噶啦。咁啊，事不宜迟，我哋一齐嚟睇睇个打法先。首先啦，场地咧佢咧就会分咗有四个区域嘅。咁啊，分别就系呢个二胡啦、箫啦、琴啦同埋鼓嘅。咁咧喺企咗喺里面嘅时候咧，我哋咧就会有一啲唔同嘅 debuff 系会中咗嘅。咁如果你系中咗二胡嘅，咁啊佢每五秒咧就会系增加一层啦，最高系可以叠到十层嘅，同埋咧你系会一个持续减血噶。而呢个烧咧，你咧就系会有一个嘅持续减速。喺琴里边咧，你就会系五秒就会晕一次，但如果你嗰个层数咧，是会晕的时间越多你就会越长的。在鼓里面就是会令到你造成的伤害是会减低的。之后我就会讲一下这个的打法和 boss 的技能是怎样。首先一开始坦就先拉到这只王去这个烧的区域那里打。我们来看看王的第一招线形攻击。咁咧，佢就会打咧系企最远嘅玩家嘅。咁啊，一开始就可以分配诶，宝丝可能企喺呢个嘅鼓嘅位置里边咯。咁就去拉呢个线形嗰个位置，因为咧其他人咧都喺烧入边噶嘛。咁喺烧里边你系会有一个减速嘅，咁就唔系咁容易避到啲技能啦。咁然之后到第二招啦，就系点名。咁喺三条血以上嘅时候咧，就会点名一个人。三条血以下就会点名两个人，被点名的人咧，佢个头上咧就会话俾你知，你要跑到去边一个嘅乐器下边先可以消除嘅。记住，一定要跑到喺呢个乐器嘅下边，你先可以消得走嘅。咁啊，建议啦，佢出完第一招线形攻击嘅时候咧，咁啊，大家就先去呢个鼓嘅区域消除咗你嗰个减速先。如果唔系咧，你俾人减速之后咧，又再俾人咗点名咧，你咧去要跑去消除嘅时候咧，你就有少少困难啦。咁嚟到第三招啦，就系大圆圈。咁咧呢个大圆圈呢个范围咧系非常之大。咁咧你可以系跑到去最边边去避啦，或者系用呢个绝学。如果你系未满血嘅。咁又怕走唔甩嘅时候，记得一定要用绝学去避，因为系非常之痛。咁而宝丝咧就要记得啦，留住啲技能喺呢个出完呢个大圆圈之后咧，就记得要用一招超级大补补去补翻一波血啦。去到第四招啦，咁呢个就系我哋要去关呢个嘅乐器啊。咁咧呢个咧就喺三条血以上咧，我哋就需要关一个嘅乐器。而三条血以下咧，我哋就要全部关晒佢嘅。咁乐器咧系会发光嘅，咁你会见到咧佢一发光嘅时候，就大家即刻跑过去关咗佢就得噶啦。咁一开始记住，大家可能先分好边个人去关呢个乐器啦。咁但系咧喺三条血以下咧，就记住全部人都帮手去关就得啦。去到第五招就会有个保护盾。咁咧会有一个乐器，佢哋嗰度咧就会出咗一个保护盾出嚟嘅。咁啊，记得全部人要跑晒入里面。好似话咧呢个用绝学咧都系会死嘅。咁啊，大家可以测试下系咪绝学都避唔到，再话俾我知。咁啊，我哋讲下呢个王嗰个顺序先啦。喺三条血以上咧，佢个招嘅顺序就系由呢个线形啦、点名啦、大圆圈、关乐器同埋呢个保护盾。而三条血以下嘅时候咧，就会出呢个线形、点名、大圆圈、关乐器、再线形、再出保护网嘅。而你每打咗一只 boss 一条血咧，佢啲技能都会重置咗嘅。咁今次嘅拜山咧，我就觉得系有少少难打啊。咁啊，可能我哋都中咗都几多招下，所以咧最后咧我哋都打唔到呢个17000分。咁跟住落嚟咧，就系今日呢个过关嘅影片嚟嘅。咁啊，都多谢咁多位嘅队友嘅帮忙。咁啊，希望呢条影片可以帮到大家通关啦。
仲未订阅嘅，帮忙揿我订阅、分享、赞，我呢个君临天下 ID 捞捞，多谢你嘅收睇，拜拜。
not a game, it's a ranch team.